হক ব্রো একটু গাড়ি নিয়ে বেরিয়েছে চোরের মতো। दर्द में भी ये लोग मुस्कुरा जाते हैं, बीते लम्हे हमें जब भी याद आते हैं, दर्द में भी ये लोग मुस्कुरा जाते हैं, बीते लम्हे हमें जब भी याद आते हैं। चंद लम्हात के वास्ते ही सही मुस्कुरा कर मिली थी मुझे जिंदगी, चंद लम्हात জানে আর জেনে খুশি। আর ওই রাস্তা থেকে জানে না কোন রাস্তা মহাখালী জানে। जिंदगी तेरी आहों में दिल थे मेरे, तेरी बाहों में দেখ ही मेरी এদিকে যাবো না সোজা ওটাতে যাবো। এটা ওটা কি ঢুকার রাস্তা? এটা ওটা কি ঢুকার রাস্তা? ও আসার রাস্তা। আর একবার ওই লেনটা কোনটা? একবার ওই লেনে যাওয়া যাবে না। को भुला जाते हैं, আলো তো ভালো, খারাপ না। ये लोग मुस्कुरा जाते हैं, बीते लम्हे हमें जब भी याद आते हैं, दर्द में भी ये लोग मुस्कुरा जाते हैं, बीते আর ক্যামেরা ভালো টানাটানি করুন না। लम्हे जब भी याद ভিডিও দেখলে বেটা আরো বেটা টানতে মানতে কেমন জানি লাগে। যাই না ভিডিও করলে কেমন জানি লাগে। কত লাগে ভয় পাস? হ্যাঁ যাই না কমফোর্টেবল ফিল করি না। তোর বাদ না मेरे कांधे पे सिर को झुकाना तेरा, मेरे सीने में खुद को छुपाना तेरा, मेरे ইউটিউবে ভিডিও বাড়া দিব না। ভিডিও করতে तेरा, मेरे सीने में खुद को छुपाना तेरा, आगे मेरे আগে যে ওই দিন কালকে এই রাস্তা থেকে টার্নিংটা নেওয়া হয়েছে আর টান কে কারে খালি পাইছিলি? হ্যাঁ পুরো রাস্তা খালি আমাদের 3টা গাড়ি, মাথা বন্ধ খালি আমাদের 3টা গাড়ি। কোন সময়? কটার সময়? 7:30। আর এদিকে সিগন্যাল আটকে রাখছিল গাড়ি। मंजर नजर आते हैं, दिल की वीरानियों को मिटा जाते এর পরের দিনের অবস্থা। हैं, दर्द में भी ये लोग मुस्कुरा जाते हैं, बीते लम्हे हमें जब भी याद आते हैं, दर्द में भी ये लोग দিল না পুরোটা নষ্ট করে আমার পুরো মোটটা নষ্ট করে দিল। लम्हे हमें তাহলে আর্মি আসার সময় এদিক দিয়ে ঢুকবো। হ্যাঁ এই যে যাওয়ার মধ্যে ঢুকবো মোট থেকে। মাথা মতো ট্রেনে গেছিলাম খালি আমাদের 3টা গাড়ি ছিল, পুরো খালি ছিল। আমার গাড়ি কিন্তু এই কথা চলতেছে কেমনে? হ্যাঁ কেমনে? কেমনে ইকো দেখে কেমনে এলো বুঝি না। ইকো অন করছিস কেমন? এই যে অডিও অন, অডি
এটার সাথে ইকো কানেক্টেড কেমনে? এটাই ইকো, ওটা অফ থাকলে ইকো তো চলে। গাড়ি ছিল ওটা বামে দেখা দিয়ে করছ না। गूगल तो कुछ नहीं ভাই জায়গা পাই না কেন আমি টানা, लग्जरी कार रेंट है কোন দিক দিয়ে বাইরো দেখছো? 100 यूरो बच रहे हैं টানবে কি আর, গাড়ি পুরো ভরা। ফাঁকা রাস্তা থাকতো তো এটা টানা যেত। যেরকম ফাঁকা থাকতো রাস্তা, সব দিকে ফাঁকা, তাহলে ভাগা ভাঙন যায়। তাই ওভারে খেলা জায়গা পাবি না। কেউ টানার নাই। गुलियां दा हासा तेरा की कहने तेरे नखरे दे लगदा दी बुरी लगदी गुंडा हो गया अंदाज़ तेरे बखरे ते गुलियां दा हासा तेरा की कहने तेरे नखरे दे क्यों टानता है देखो टानता है बुरी लगदी अंदाज़ तेरे बखरे ते सब चाहते तेनू पाउणा तेनू अपनी बनाउणा तेरे च कुड़ियां लगदी ब्रांडेड तेरे कपड़े ने गुलियां दा हासा আরে সালারে এই সস্তে পরে দিন অবস্থা। ब्रांडेड तेरे कपड़े ने दुनिया दा हासा तेरा की कहने तेरे नखरे सोने सोने मुखड़े ने दुनिया ते 6 মিনিট আগে করছি আরে শালা, कोई ना 7 মিনিট আগে করছি। सोने सोने मुखड़े ने दुनिया ते बहुत पर तेरे जेही कोई ना कोई ना कोई ना कोई ना कोई ना गल खास तेरे विच जेड़ी हुण तक दुनिया ते कदे होई ना किन्नियां दे दिल तू तोड़े जिन्ने तेन टकरे ने मेरी ने कुड़ियां लगदी है ब्रांडेड तेरे कपड़े ने दुनिया दा हासा तेरा की कहने রাতে রাতে ছাড়া বের হওয়া যাবে না, রাতে একটা ছাড়া। হ্যাঁ জায়গায় তো নাই, আমাদের বাজায় वर्ल्ड वाइड हुण तेनू कर देने फॉलो नी तू बन गई है इंडिया दा